ये गाड़ी केते बेले पहुंचबो कहलु ना गाड़ी पहुंच रहा है जा पहुंचबो केते बेले पहुंचबो कहलु लोडिंग चली 10 मिनिट पर पहुंचबो केते बस्ता लोडिंग चलची कहलु 60 बस्ता 60 हां बराबर 60 और आपका 60 ये मालटा भलो छी त बढ़िया अछि आज्ञा डैमेज फेमेज किछ नहीं डैमेज किछ नाही करप नहीं ओ ठीक अछि आउ से बड़ गाडटा कोन करछि रे से तो 2 दिन आगु जाईची बड़ गाडा हमर जो कोडिंगा पाखरे पंचरी छी आज्ञा पटरे पंचरी जाईची बाटरे पंचरी हो ताको फोनटा लगाउची रखे और मारन ना ये गाड़ी वाला मनर टेंशन ये खलासी मनर टेंशन सकाल पाइले ताकर टेंशन ना मोर मारन उठले कल बसले कल फोन ऊपर फोन कार कथा सुन मार मारन बोल गेल कने टाले मोर मारन नाजी तन ले लोक मन के समान टाइम के जदी ना कटलाई डाबू खाटी देबार छ नहीं बोल ताके मन के आउट करबार छ न लोक के पूरे बरते ताके मन के बुद्धि पड़सी मोर मारन मन ताके मन के तो कोई भी समान 10टा बेले हाजर हुआ रे बहु समान 12टा बेले कटते रे केड़े बेले काम चलसी खनियाले मोर मारन ने येसु के 30 बरस हे गेला पे मिले काम कर विवाटी कैलार नहीं तमई आज मोर मारन मिले काम कर देखानी लाजी जाको विवाटी कैलार नहीं तमई विवाह नायला रो 30 बरस हे गेला माईजी खोजी दिन गलानी मोका माईजी मिलत नहीं भले मिलर खाता खोन नहीं नियर तई जत की भले मिले बट्ट की मन माडे घो के देख बेसीना मोका न देखत कायटा बोले गोटला का पत कोई देते रे बगने ताके मन के मई आयटा ना को से गोटला का फोन गोटला का लोग काने काटे कई तिरले हैं गोटला का लोग जन के बिची फोन याद दे जगह या लगी रे भाई से कत्ता कोई देले मई हिनस्ता है बरसिती हैं मरमा हेलो या के कइलास नी मुई भोंडारे गुडार नबी करी नबी ये बोडर गुडर नबी ये मा नबी ये बुबा जो दिन ले ताइली जल खाई बोल बियास नबी केनता जी जसना या मुई बोलाती तो देखला दिन तन मगड़ केंती ये मा बात केतनो खाइलिस निकी कोई भी को खायले कोई भी ये दे नबी ये नबी ये बे तो जुआर लागो न कोबे मुई भाले आमिले खेटली बे हमर गुमस्ता देखला बोल रिग ऐसी है तो खाइबा टाइम छुट्टी एला बोल लगा तूने आ लगाए संगाइली नी टाया बाबा तर तैयार पड़ा तके बसाई नेती लेंगड़ी नईला घोड़ा गेनी देती तके बियारी दुकान रे गया सो नईला सोड़ा ये बुबाई गुमस्ता बा गोमोड़ा तके मांगी दी मुई चा दुकान लगर फाकड़ी संगर बोड़ा मोके हां तके जोसना साऊ मारन तई काई बसना रे साऊ ओए जुटा खाऊ तोरा याके ए काई बोली तोरा याके हैं मोरा काई बोलबू तोरा याके आता बोलबी हां ठीक हो जसना हां मरन काई तेल लगाई बच्चो से तक सुंदर बसना हां मरना जसना के जदी मोर पाली के आई भाई ताके देउ मैं बसना नहीं तुम काई तेल लगाई बच्चो से तक सुंदर बसना या मुई ए साऊ सेट ना लगाई
হ্যাঁ कि जस्मिन तेल ना लगाई হ্যাঁ कि आमला तेल मिसा ना लगाई रे सोते কই তেল লগাই বাঁচাস তো या मुई टोला तेल टोला तेल ये टोला तेल এত সুন্দর বাস দেছি हाँ कांटी टोला तेल एक नंबर रेसी মারা নাদি জানলি মুই নাই সেটা তো এলা हाँ নাই তুমি কয়টা খাইবা চাস এড়ে গাগর দরলা চাস তুমি কাই সাটা পাটা সুন্দর দিসবা চাস তুমি ये माँ ये साऊ ওই मुई चिकन मटन न खाई হ্যাঁ रोटी भात मिसा न खाई रे ইয়া सोते নাই তুমি কয়টা খাইবা চাস তো मुई হ্যাঁ कोंडा কোনটা कोंडा কোনটা কোনটা কাই কোনটা डोडगा कोंडा ডোরগা কোনটা हाँ ये ডোরগা কোনটা খাইলে এত সুন্দর দিসবা রে हाँ মারান রে আজি জানলি মুই सोते ये जसना हाँ साऊ मारन तो के बड़ चेतना या मोके देख चेत कर बिया या ये बुबा सोते मारन जसना हाँ तोर लकटले मको बुड़ते रुई कालिया पोसना हाँ मोर ना जोसना मुई पिला बेले पिंदनी चोचमा हाँ के जदि मका आमना सामना करसी ताके बार करुए पोसना जसना ये जसना हाँ তুই তো জানুস हाँ মকে আজিকে 30 বরস হয়ে গেল এমিলে কাম করি हाँ করি 30 बरस নাই তোকে কেবে কাইটা বললি আছে नहीं नहीं के कायदा তোকে नको দেখো বলে কুছ 22 বরস হয়ে গেল 22 बरस 22 बरस বরাবর 22 হ্যাঁ তোকে কেবে কাইটা বললি আছে नहीं के कायदा नको আজি গোট কাটা গোট কই বের তোকে या गोटे कथा গোটে गोटे कथा काय पैसा हो গোটে হ্যাঁ, दुईटा तीनटा को ए जोसना रिसाना है कोराब न बाबे মারান आया रात সতে सोते কইবে তুই তো রাজি আছিস বলে কাইটা ন কইতা आ মুই को জসনা साऊ জসনা साऊ মুই তোকে हाँ तुई मके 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 মন করি আছিস ए साऊ হ্যাঁ केंतारे समान रास्ता सोल के जाई तेरला হ্যাঁ ए डांडा बाड़ी भीतर केंता पूरी देला অসুবিধা হয়ে গেলা फसबी जाई सिनिकाय অসুবিধা হয়ে গেলা মোর মারান জসনা हाँ তোকে রাতি সারা স্বপ্না या मके सोबो नारी देखतरली ये माँ काई बोलते কেতে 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 केते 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 মোর মারান রে রাতি স্বপন দেখে দেখে কটপূর্ণ তলে ধরলি আছে মুই सोते या एंती काय सोपन देखलिस दे লক লকে কইবার নাই লাজ গোটে ए साऊ হ্যাঁ তুই আরে মই দুই লোকা কাছু কে মিছা নাই লাজে ও নাই নি কই দেস কই দেস কই দেস কই দেস কই কইবি দেস কইবি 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 হ্যাঁ জসনা সাউ জসনা সাউ গোলার রাতি স্বপন দেখলি তোকে হ্যাঁ মোর মারান তোর গালিকে দূর করে চুমলি নি বল এ সাউ তোর সপনের কথা কইবাকে মই মিছা তো গড়দিন সপন দেখিলি সে কথা কইবা কি চা লাগলান কইবি কি মোকে হ্যাঁ তোকে কাই বলতে এ সাউ কোকাই আলে তুই মোর সপন লাগে তুই মোর সপন লাগে বুলেট গাড়ি তৈরি করে আসি রেলি ফাইটা হ্যাঁ বুলেট গাড়ি হ্যাঁ আজি যাকো সাইকেল চেকলার নাই মুই তোর লোক কেড়ে বেলে বুলেট গাড়ি চেক করে আসিলিবে মুই নয় রে সপন লগে যা সপন লগে ও হ সপন লগে হ্যাঁ আর বচবাটে মকে বসাই করি সমান বুটু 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 করে চেকাই করে নেলি কোনটি ডাবুগা ডাবুগা হ্যাঁ ডাবুগা কোন দান যাইলি জানিস কি কোনটি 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 সিলমা আলে সিনেমা হ্যাঁ সে সিলমা আলে কোন তান বসিরলি উপর তানে উপরে বালখানি সিটে হ্যাঁ হ্যাঁ গোটেক সিট লগে দুই লোক তুই আরি মুই হ্যাঁ কাই সিলমা লাগিলা জানিস কি কাই সিনেমা পুষ্পা টু পুষ্পাটু হ্যাঁ সে পুষ্পা টু লোকের গীত লাগছি কেনতা ওই সড়কি বেলে তুই মকে চিপাই করে ধরি মারা আয়া রান সাথে আর সেতকি নয় সাউ মক খাইবাটা আমি সাকেনি আনতেলি কই খাইটা এ সাউ হ্যাঁ পর তুমি আনতেলিস লিয়া পুড়া হ্যাঁ তারপর কি আনতেলিস কুরকুরি পুড়া হ্যাঁ তারপর আনতেলিস খাড়ি চকলেট হ্যাঁ সে খাড়ি চকলেট কে চুমরি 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 চুমরি
ये जसना হ্যাঁ হেলা তুই মোর কথা লগে রাজি এ সাউ হ্যাঁ তোর সপন মোর সপন মিশি গলা মোর মারন হ্যাঁ দসি মুই গেলা আর কাই নাই মনা করবি তা হ্যাঁ। মুই মিশা রাজি রাজি আই লাভ ইউ সাউ রেমটু জসনা জসনা হ্যাঁ তুই তো মোর কথা লগে রাজি হ্যাঁ তোর ভাই গোটে সামান আনদেলি আছে আজি সত্যি কে ये माले देखा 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 দেখাইবি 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 दिल दीवाना बिन सजने আরে গোটা কথা দেখাইবি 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 কয়টা পানিয়া এটা এলানি পানিয়া হ্যাঁ মুই তোর বড় তুই মোর কনিয়া এ সাউ সেটা তো পানিয়া মুই তোর কনিয়া তুই মোর বড় হাইতির পুরুপ দরকার লে তেবে সিনা লোক জানবাই সৎ কথা নে কি হ্যাঁ। তবে সিনা জানবা এই লোকমান বিবে টিকাইলাটা মনে বলতে হ্যাঁ চিন্তা কর না চিন্তা কর না চিন্তা কর নাই তুই হ্যাঁ। সবু সামান রেডি করলি আছে মুই সতে মারা হালে এটা দার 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 দেখি দে এটা কাইটা হাইডা এটা কাইটা হাইডা বর্ণমালা দার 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 এটা কেনটা করব জানো কেনটা করবো? তুই ওলাই দেবিস বে মোকে হ্যাঁ মুই ওলাই দেবে তোকে এ মা এতলা কারম করু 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 জসনা তুই তো রাজি মুই তো রাজি হ্যাঁ কই দিন দেরি করু তাজি তুই লোকের বাসনা কৌড়াই দেবো কাই এ সাউ হ্যাঁ। আমি অবকা দুই লোক বাহনা উড়াইলে ডোংরা কাইছে বন্ডারি গুড়ার লোক কে মিজা না আসবত রে কেনটা করু আরে লোক দরকার তে বলগো ডোংরা গায়ে বন্ডারি গুড়া গানে বাসনা পেড়াই দেবু রে চিন্তা কর নাই তুই হ্যাঁ। চারটা কলা সিয়া তো দেবে টাকলি বে কটবাই সতে মারা বেগিটা এ কালে জীবন বেরিয়া